హాయ్ టు ఎవరీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈ వీడియోలో నేను బోట్ నెక్ బ్లౌజ్ కటింగ్ ఏ విధంగా చేసుకోవాలో, అది కూడా నార్మల్ బ్లౌజ్ మెజర్మెంట్స్తో ఏ విధంగా కట్ చేసుకోవాలో నేను ఈ వీడియోలో వివరంగా చూపిస్తాను. ఈ బ్లౌజ్ వచ్చేసి ఫ్రంట్ సైడ్ బోట్ నెక్ ప్రిన్స్ కట్ విత్ షేప్ బెల్ట్ వస్తుంది. అలాగే బ్యాక్ సైడ్ వచ్చేసి బోట్ నెక్ డ్రాప్ షేప్ నెక్ వస్తుంది. ఫస్ట్ ఇక్కడ నేను ఈ ఆది బ్లౌజ్ మెజర్మెంట్స్ను తీసుకొని ఇలా నేను పేపర్లో రాసుకున్నాను. ఈ మెజర్మెంట్స్ ఎలా తీసుకోవాలో లాస్ట్ వీడియోలో నేను చేస్తున్నాను. ఆ లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, ప్లీజ్ ఒక్కసారి చెక్ చేయండి. ఆ వీడియోలో ఇక్కడ తీసుకున్న బ్లౌజ్ మెజర్మెంట్సే తీసుకొని చూపించాను. ఇలా మనం ఆది బ్లౌజ్ మెజర్మెంట్స్ తీసుకొని ఒక పేపర్లో రాసుకుందాము. ఫస్ట్ మీలో ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ మీద ప్రెస్ చేసి ఆల్ బటన్ని ప్రెస్ చేయండి. అప్పుడు నేను పెట్టే వీడియోస్ వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. అలాగే ఈ వీడియో కనుక మీకు నచ్చింటే ఖచ్చితంగా లైక్ చేయండి. ఇప్పుడు మనము ఈ నార్మల్ బ్లౌజ్ మెజర్మెంట్స్తోనే బోట్ నెక్ బ్లౌజ్ కట్ చేసుకుందాము. ఇప్పుడు మనం కటింగ్ స్టార్ట్ చేద్దాము. ఇక్కడైతే మనము లైనింగ్ని సింక్ చేసేసి తీసుకోవాలి. ఈ లైనింగ్ని తీసుకొని ఇది డబల్ ఫోల్డ్ చేయాలి. ఇలా ఒక ఫోల్డ్ చేయాలి దీన్ని. ఈ ఎడ్జెస్ వచ్చేసి మనకు ఆపోజిట్లో పెట్టుకుందాము. ఈ ఫోల్డింగ్ వచ్చేసి మన వైపు పెట్టుకుందాము. ఇలా దీన్ని ఫోల్డ్ చేసుకొని పెట్టుకోవాలి. ఈ ఫోల్డింగ్ వచ్చేసి మనము ఇలాగే చేసుకోవాలా లేకపోతే ఇలా చేసుకోవాలా అని డౌట్ వస్తుంది. మనం ఏంటంటే ఇప్పుడు మనం ఇలా ఫోల్డ్ చేసుకున్నప్పుడు ఈ లెంత్ ఎక్కువగా వస్తుంది. అదే ఇలాగా రివర్స్లో ఇలాగా చేసినప్పుడు మనకు ఇక్కడ ఈ లెంత్ అనేది ఎక్కువ వస్తుంది. మనం ఈ లెంత్ ఎక్కువ వచ్చినప్పుడు మనకు హ్యాండ్ వచ్చేసి సంక పీసులు పడవు. అందుకనేసి నేను ఈ లెంత్ తీసుకుంటున్నాను. అదే ఈ లెంత్ ఎక్కువ వస్తే మనకు చంక పీసులు పడుతుంది హ్యాండ్స్ తీసుకునేటప్పుడు. సో అందుకనేసి నేను ఇలా ఫోల్డ్ చేశాను. ఫస్ట్లీ ఇలా ఫోల్డ్ చేసుకున్న తర్వాత ఈ కింద కార్నర్స్ వచ్చేసి హెచ్చులు తగ్గులు ఉంది. సో దీన్ని మనం ఫస్ట్ కరెక్ట్గా కట్ చేసుకుందాము. ఇది ఇలా కట్ చేసుకున్నాక ఇక్కడ మనకు స్టిచ్చింగ్ లేకి పోవటానికి ఒక 1/4 ఇంచు పైన క్లాత్ వదులుకొని ఇక్కడ ఒక లైన్ డ్రా చేసుకున్నాము. ఇలా ఒక లైన్ డ్రా చేసిన తర్వాత ఇది మనకు కుట్లలోకి పోతుంది. ఇప్పుడు మనం ఇక్కడ నుంచి మెజర్ చేసుకోవాలి. ఇక్కడ వచ్చేసి నడుము లూజ్ ఎంత ఉందో తీసుకోవాలి. ఇక్కడ నడుము లూజ్ వచ్చేసి 26 + 7.5 అంటే 26 ఇంచెస్ వచ్చింది. ఈ 7.5 వచ్చేసి క్లచ్చుల్లోకి పోయిన క్లాత్. సో టోటల్ వచ్చేసి 33.5 వస్తుంది. 33.5ని మనం 4 పార్ట్స్ చేయాలి. ఎందుకంటే ఇవి 2 పార్ట్స్, అలాగే ఫ్రంట్ పార్ట్ కూడా 2 పార్ట్స్ వస్తాయి కాబట్టి టోటల్ 4 పార్ట్స్. సో అందుకని మనకు బై 4 వేయాలి. అప్పుడు దీన్ని 4 వేస్తే మనకు 8.3 దాదాపుగా 8.3 ఇంచెస్ నడుము లూజు. సో ఇప్పుడు 8.3 ఇంచెస్ పెట్టుకోవాలి. ఇక్కడ 8.3 దగ్గర మనం మార్క్ చేసుకున్నాక ఇక్కడ కుట్లలోకి వచ్చేసి నేను 2 ఇంచెస్ పైన ఎక్స్ట్రా క్లాత్ వదులుకొని ఇక్కడ ఒక మార్క్ చేస్తున్నాను. ఇది ఇలా అయిపోయినాక ఇంకా నెక్స్ట్ మెజర్మెంట్ వచ్చేసి మనం బ్లౌజ్ పొడవు తీసుకోవాలి. బ్లౌజ్ పొడవు వచ్చేసి 14.5 ఇంచెస్. మనము ఈ లైన్ వరకు పెట్టుకోవాలి. 14.5 ఇంచెస్ ఈ లైన్ దగ్గరికి పెట్టుకొని ఇక్కడికి ఒక మార్క్ చేసుకోవాలి. ఇది 14.5 ఇక్కడ ఒక మార్క్ చేసుకుందాము. అలాగే ఇక్కడ ఒక లైన్ డ్రా చేసుకుందాము. ఇది వచ్చేసి మనకు 14.5 అనేది కరెక్ట్ మెజర్మెంట్. ఇక్కడ కూడా కుట్లలు లేకపోవడానికి మనం ఒక 1/2 ఇంచు పైన క్లాత్ వదులుకోవాలి. సో పైన ఒక లైన్ డ్రా చేస్తున్నాను. సో మనం కటింగ్ ఇక్కడికి చేసుకోవాలి. నెక్స్ట్ వచ్చేసి మనం షోల్డర్ తీసుకుందాము. షోల్డర్ వచ్చేసి బ్లౌజ్ తీసుకొని ఆల్తీ తీసుకుందాము. ఈ బ్లౌజ్ వచ్చేసి మనం బాగా పట్టుకోవాలి.
ఇలా పర్చేసుకొని మనకు బ్లౌజ్ వేసుకున్నప్పుడు నెక్ ఎంత బ్రాడ్ వచ్చేది చూసుకొని అంత మైన పెట్టుకోవాలి. మనం మామూలుగా ఈ నెక్ ఉన్న షోల్డర్ను బ్రాడ్గా లేకుండా కరెక్ట్గా పెట్టుకొని తీసుకుంటాము. కానీ ఇది బోట్ నెక్ కాబట్టి మనకు బ్లౌజ్ వేసుకున్నప్పుడు ఎంత బ్రాడ్గా బ్లౌజ్ వస్తుందా చూసుకొని మెజర్మెంట్ తీసుకోవాలి. ఇలా నెక్ ఇక్కడ ముడతలు లేకుండా కరెక్ట్గా పర్చేసుకోవాలి. అలాగే ఇది ఇలా సాగకుండా కరెక్ట్గా పెట్టుకోవాలి, ముడతలు లేకుండా. ఇలా పెట్టుకొని ఇప్పుడు ఇక్కడ నుంచి ఇక్కడికి ఎంత మెజర్మెంట్ ఉందో తీసుకుందాము. ఇది 13 ఇంచెస్ ఉంది. సో షోల్డర్ వచ్చేసి మనకు 13 ఇంచెస్. 13 ఇంచెస్ను మనం 2 పాస్ చేసుకోవాలి. అప్పుడు 6.5 వస్తుంది. ఇక్కడ మనము కుట్లలోకి కాల్ మైన వదిలేసి మనం ఇంకొక మార్క్ చేసుకోవాలి. షోల్డర్ లెంత్ అయిపోయింది. ఇంకా షోల్డర్ విడ్త్ వచ్చేసి 2.25 ఇంచెస్ ఉంది. సో ఇక్కడ నుంచి మనం 2.25 ఇంచెస్ పెట్టుకుందాము. ఇక్కడ స్టిచెస్ లేకపోతే ఇంకొంచెం ఒక ముందుకి ఒక మార్క్ వేసుకుందాము. ఇలా వేసుకున్నాక ఇంకా మనకు ఈ నెక్ డీప్ వచ్చేసి 4 ఇంచెస్ పెడుతున్నాను. ఇది బోట్ నెక్ కాబట్టి నేను 4 ఇంచెస్ డ్రా చేస్తున్నాను. ఇక్కడ ఇలా కర్వ్ తిప్పాలి రౌండ్గా. ఇక్కడ 4 ఇంచెస్ వచ్చేసి నేను ఇక్కడ నుంచి ఇక్కడికి తీసుకున్నాను. ఇక్కడ మనకు స్టిచెస్ లేకపోను కొంచెం క్లాత్ వదులుకుందాము, పైకి తీసుకుందాము 4 ఇంచెస్ పైకి. మనకి ఇది స్టిచెస్ లేకపోతే ఇక్కడికి మార్క్ వస్తుంది. నెక్స్ట్ మనము చెస్ట్ లూజ్ తీసుకుందాము. ఇది బోట్ నెక్ కాబట్టి చెస్ట్ లూజ్ కూడా మనము ఇదే పద్ధతిలో తీసుకుందాము. ఎందుకంటే బ్యాక్ సైడ్ నెక్ కూడా దీనంత బ్రాడ్ రాదు కాబట్టి మనము ఈ మెజర్మెంట్ను తీసుకుందాము. ఇలా నెక్ను కరెక్ట్గా పెట్టేసి ఇలాగా షోల్డర్ తీసుకున్నప్పుడు పెట్టినట్టే పెట్టేసి ఇప్పుడు చెస్ట్ను కూడా ఒకసారి మెజర్ చేసుకుందాము. మనం బ్లౌజ్ వేసుకున్నప్పుడు ఈ బ్లౌజు ఎలా నిల్చుంటుందో అలాగే పెట్టేసి మెజర్మెంట్ తీసుకోవాలి. ఇక్కడ నుంచి ఇక్కడికి ఎంత ఉండేది మనం చూసుకుందాము. ఇప్పుడు వచ్చేసి 17.5 ఇంచెస్ ఉంది. 17.5 ఇంచెస్ను 2 పాస్ చేయాలి. అప్పుడు మనకు 8.75 ఇంచెస్ వస్తుంది. సో 8.75 ఇంచెస్ దగ్గర ఒక మార్క్ చేసుకుందాము. ఇది వచ్చేసి చెస్ట్ లూజు. ఇంకా ఆర్మ్ హోల్ వచ్చేసి 15 ఇంచెస్ ఉంది. ఈ 15 ఇంచెస్ ఇక్కడ నుంచి మనము 5.5 ఇంచెస్ దగ్గర ఒక మార్క్ చేసుకుందాము. ఒక లైన్ డ్రా చేసుకుందాము. ఇంకా నెక్స్ట్ ఇక్కడ నుంచి మనము ఒక కర్వ్ తీసుకోవాలి. డ్రా చేసుకున్నాక మనము టేప్ పెట్టి చూసుకుంటే ఈ కర్వ్ వచ్చేసి 7.5 ఇంచెస్ ఉండాలి. ఇది 7.5 ఇంచెస్ వచ్చేలాగా మనం కట్ చేసుకోవాలి. ఇక్కడికి 7.5 ఇంచెస్ రావాలి. సో మనము ఈ లైన్ దగ్గర పెట్టేసి మెజర్మెంట్ తీసుకోవాలి. ఇది వచ్చేసి 7 ఉంది. ఇది బోట్ నెక్ కాబట్టి మనము షోల్డర్ వచ్చేసి కొంచెం కిందికి తీసుకున్నా పర్లేదు, కిందికే తీసుకోవాలి షోల్డరు. ఎందుకంటే మనకు బోట్ నెక్ కాబట్టి టైట్ వస్తుంది కాబట్టి కొంచెం కిందికి తీసుకుంటే మనకు అడ్జస్ట్ అవుతుంది. సో ఇది ఇలా కుట్లలు లేకపోతే 7.5 ఇంచెస్ వస్తుంది. ఇక్కడ కూడా 2 ఇంచెస్ మనము స్టిచెస్లోకి క్లాత్ వదులుకోవాలి. ఈ రెండింటిని లైన్ డ్రా చేసుకోవాలి. అలాగే ఈ రెండింటిని కూడా లైన్ డ్రా చేసుకోవాలి.
ఇక్కడ వచ్చేసి మనకు డ్రాప్ షేప్ రావాలి. ఈ నెక్ వచ్చేసి మినిమం వచ్చేసి 5 ఇంచెస్ పెడుతున్నాను. స్టిచ్చెస్లోకి కొంచెం వదులుకోవడానికి ఒక లైన్ డ్రా చేస్తున్నాను. ఇప్పుడు ఈ రెండు డ్రాప్ షేప్ తీసుకోవాలి. ఇప్పుడు దీన్ని కట్ చేసుకుందాము. ఇక్కడికి బ్యాక్ పార్ట్ అయితే మనకు అయిపోయింది. ఇంకా ఫ్రంట్ పార్ట్ కట్ చేసుకుందాము. ఫ్రంట్ పార్ట్ కట్ చేసుకునే ముందు మనం ఫస్ట్ హ్యాండ్స్ కట్ చేసుకుందాము. హ్యాండ్స్కి వచ్చి ఈ సైడ్ వేసుకోవాలి. ఇక్కడ క్రాస్ పీస్ తీసేసుకుందాము. ఇక్కడ స్టిచ్చెస్ లేకపోవడానికి మనము ఒక 1/2 ఇంచ్ పైన క్లాత్ వదిలేసుకోవాలి. ఇక్కడ వచ్చేసి హ్యాండ్ పొడవు వచ్చేసి 5.5 ఇంచెస్. హ్యాండ్ పొడవు వచ్చేసి 5.5 ఇంచెస్. ఇక్కడ స్టిచ్చెస్లోకి కొంచెం క్లాత్ వదిలేసుకోవాలి. అలాగే హ్యాండ్ రౌండ్ వచ్చేసి 5.25 ఇంచెస్. ఇంకా నెక్స్ట్ వచ్చేసి మిడిల్ హ్యాండ్ రౌండ్ వచ్చేసి 6 ఇంచెస్. అంటే ఇక్కడ 6 ఇంచెస్ అంటే ఇక్కడ నుంచి 6 ఇంచెస్లో హాఫ్ చేస్తే 3 ఇంచెస్ వస్తుంది. ఇక్కడ నుంచి మనం 3 ఇంచెస్ దగ్గర మార్క్ చేసుకోవాలి. ఇక్కడ వచ్చేసి 6 ఇంచెస్ దగ్గర మార్క్ చేసుకోవాలి. ఈ రెండింటిని మనం ఇక్కడికి కలుపుకోవాలి. ఆర్మ్ హోల్ మనకు 7.5 ఇంచెస్ కాబట్టి మనకు ఇక్కడి నుంచి ఇక్కడి లెంత్ కూడా 7.5 ఇంచెస్ ఉండాలి. మనం ఒకసారి టెస్ట్ చేసుకున్న తర్వాత కట్ చేసుకుంటే బెటరు. దీన్ని కూడా 7.5 ఇంచెస్ వచ్చేటట్టు పెట్టుకోవాలి. ఇక్కడ ఇప్పుడు కర్వ్ తీసుకుందాము. ఈ కర్వ్ వచ్చేసి 1/2 ఇంచ్ పైన తీసుకోవాలి. ఇప్పుడు హ్యాండ్ పార్ట్ అయిపోయింది. ఇప్పుడు ఫ్రంట్ పార్ట్ కట్ చేసుకుందాము. ఈ ఫ్రంట్ పార్ట్లో మనం ప్రిన్స్ కట్ పెడుతున్నాం కాబట్టి మనము క్రాస్గా వేసుకొని అవసరం లేదు. దీన్ని స్ట్రైట్గానే ఇలా పెట్టుకోవాలి. ఈ బ్యాక్ పార్ట్ వచ్చేసి దీని మీద ఇలా పట్ చేసుకుందాము. ఇప్పుడు వచ్చేసి ఫ్రంట్ నెక్ కూడా సేమ్ నేను ఇదే మెజర్మెంట్ తీసుకుంటున్నాను. అలాగే ఈ సైడ్ ఆర్మ్ హోల్ కూడా సేమ్.
వచ్చేసి మనకి చెస్ట్ లెంత్ తీసుకుందాము. ఈ చెస్ట్ లెంత్ వచ్చేసి 13 ఇంచెస్. మనం ఇక్కడ కుట్లలోకి క్లాత్ వదిలేసుకొని టేప్ పెట్టుకొని 13 ఇంచెస్ పెట్టుకోవాలి. అలాగే ఇక్కడ కూడా కుట్లలోకి కొంచెం క్లాత్ వదిలేసుకొని ఒక మార్క్ గీసుకోవాలి. ఇంకా నెక్స్ట్ మా ఉక్సులు పట్టి వచ్చేసి మనం నార్మల్ బ్లౌజ్ మెజర్మెంట్ తీసుకున్నాము. ఈ నార్మల్ బ్లౌజ్ మెజర్మెంట్ మనకు అవసరం లేదు. ఇంకా మనము క్రాస్ పట్టి కట్ చేసుకున్నాము. ఈ సైడ్ జాయింట్ తీసుకున్నాము. సైడ్ జాయింట్ వచ్చేసి 7.5 ఇంచెస్ ఉంది. ఇక్కడ సైడ్ వచ్చేసి 7.5 ఇంచెస్ పెట్టుకున్నాము. ఇక్కడ సైడ్ వచ్చేసి 7.5 ఇంచెస్ పెట్టుకున్నాము. ఇక్కడైతే క్లాత్ కరెక్ట్గా సరిపోయింది. ఇక్కడ క్లాత్ సరిపోకుంటే జాయింట్ వేసుకోవాల్సి వస్తుంది. దీన్ని కొంచెం మనం ఫ్రంట్లో కొంచెం క్రాస్గా తీసుకున్నాము. ఇక్కడ కట్ చేసుకునే ముందు ఇంకొక పాయింట్ ఏంటంటే, ఇది మనం ప్రిన్స్ కట్ పెడుతున్నాము. సో ఇక్కడ ప్రిన్స్ కట్ పెట్టడానికి మనం ఇక్కడ ఒక 1/2 ఇంచ్ పైన క్లాత్ వదిలేసుకోవాలి. ఇక్కడ 1/2 ఇంచ్ పైన క్లాత్ ఎక్స్ట్రా పెట్టుకోవాలి. అప్పుడు మనకు స్టిచ్చెస్లోకి వెళ్ళినప్పుడు మనకు క్లాత్ అడ్జస్ట్ అవుతుంది. కాబట్టి ఒక 1/2 ఇంచ్ పైన క్లాత్ ఎక్స్ట్రాగా కట్ చేసుకుందాము. నెక్స్ట్ వచ్చేసి మనము ఈ షోల్డర్కు మిడిల్లో క్లచ్ కోసం ఒక పాయింట్ గీసుకుందాము. వెనకల క్లచ్ల కోసం పాయింట్ గీసుకుందాము. అలాగే ఇప్పుడు ఈ ఫ్రంట్ సైడ్ కూడా మనం ఈ షోల్డర్కి ఎదురుగా ఒక పాయింట్ క్లచ్ల కోసం ఒక లైన్ గీసుకుందాము. ఇది ఇక్కడ నుంచి ఉక్సుల పట్టి నుంచి 4 ఇంచెస్ లెంత్ పెట్టుకొని అయినా తీసుకోవచ్చు. దీనికి వచ్చేసి ఇటుపక్క ఒక 1.25 ఇంచి, ఇటుపక్క 1.25 ఇంచి లెంత్ పెట్టుకొని మార్క్ గీసుకోవాలి. ఇక్కడ నుంచి 2.5 ఇంచెస్ దగ్గర మార్క్ చేసుకోవాలి. అలాగే ఈ సైడ్ కూడా ఒక మార్క్ వేసుకోవాలి. అలాగే ఈ సైడ్ నుంచి కూడా ఒక మార్క్ వేసుకోవాలి. ఈ మార్క్ వచ్చేసి మనం దీనికి కలిపేసుకోవాలి. దీన్ని ఇక్కడ కొంచెం ఒక 1/2 ఇంచ్ పైన లైన్ గీసుకోవాలి. సో ఇది వచ్చేసి ఇలా కట్ చేసుకోవాలి. ఇప్పుడు ఇది ఇలా వస్తుంది. ఇక్కడ వచ్చేసి ఈ షోల్డర్కు ఫ్రంట్ పార్ట్లో డీప్ తీసుకోవాలి కదా, ఇది నేను స్టిచ్ చేసిన తర్వాత తీసుకుంటాను. ఈ డీప్ వచ్చేసి ఇంకా నెక్స్ట్ వచ్చేసి మనము ఈ పట్టీ వేసి క్రాస్ పట్టీ కట్ చేసుకుందాము. ఈ క్రాస్ పట్టీ వచ్చేసి 5.5 ఇంచెస్ లెంత్ ఉండాలి. సో కుట్లల్లోకి మనకు 2 ఇంచెస్ దాకా లెంత్ రావాలి. టోటల్ 8 ఇంచెస్ నేను పట్టీకి యూజ్ చేస్తున్నాను.
పట్టి ఫ్రంట్ వచ్చేసి 2.25 ఇంచెస్ లెంత్ ఉండాలి. మనకి ఇక్కడ స్టిచెస్ లేకపోయినా ఒక లైన్ గీసుకుందాము. 2.25 ఇంచెస్ లెంత్ పెట్టుకుందాము. అలాగే స్టిచెస్లోకి ఒక లైన్ గీసుకోవాలి. అలాగే క్రాస్ పట్టి వచ్చేసి సైడ్ వచ్చేసి 1.75 ఇంచెస్ ఉండాలి. ఇక్కడ స్టిచెస్లోకి ఒక లైన్ గీసుకుందాము. ఇప్పుడు మనం దీనిని కట్ చేసుకుందాము. ఫస్ట్ మనం హ్యాండ్ పార్ట్ కట్ చేసుకుందాము. ఈ హ్యాండ్కి వచ్చేసి ఫ్లవర్ వచ్చేసింది. ఈ ఫ్లవరు మనం 2 సైడ్స్ ఫ్లవరు మనం ఈక్వల్గా ఇలా పెట్టుకుందాము. ఈక్వల్గా పెట్టుకొని దీని మీద హ్యాండ్ పెట్టేసి కట్ చేసుకుందాము. హ్యాండ్ని ఇలా కట్ చేసుకున్నాక ఇప్పుడు బాడీ పార్ట్ అంతా ఈ ఒరిజినల్ బ్లౌజ్ పీస్ మీద కట్ చేసుకుందాము. నెక్స్ట్ వీడియోలో ఈ బ్లౌజ్ స్టిచ్చింగ్ ఏ విధంగా చేసుకోవాలో చూపిస్తాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి ఎవరికైనా షేర్ చేయండి. ఈ వీడియోలో కనుక మీకు ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ చేయండి, ఖచ్చితంగా రిప్లై ఇస్తాను. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ మీద ప్రెస్ చేసి ఆల్ బటన్ని ప్రెస్ చేసి పెట్టుకోండి. అప్పుడు నేను పెట్టే వీడియోస్ వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. అప్పుడు నేను పెట్టే వీడియోస్ ఏవి కూడా మిస్ కాకుండా చూడొచ్చు.